নমস্কার গিরিগিথানি, মি কবিতা সিনহা, কাছাড় জিলা শিলচরেত্ত। আজি বারো সেঙকরে আহিলু আরাক নুয়া ভিডিও আলো। পয়লা দেছিলু মি ইনাফির চাদরর ভিডিও। এবাকা মি আজি আহিলু তাই তলফুতি লগে ব্লাউজ খানি। দিদি নেই অসে হানতে মি যতহানি পারতৌ মি শেয়ার করতৌ, কিন্তু হাবি হারপাসো মি লাস্ট ইয়ারেত্ত লাগাতার ভিডিও দেউরি পূজার আমার কালেকশন। এপে আমার জোড়া বটগাছ কালিঞ্জর অনুপমা স্টোর্স। এবং আমি বিভিন্ন ধরনর আমার মণিপুরী যাবতীয় পোশাক, সৌত্ত অকরিয়া বুজন পেয়া আমার স্যান্ডেল, জুতা, ইনাফি, মানে ভেরাইটি না পিনতা আকতাও নেই, কম দামেত্ত করিয়া একদম দামি পেয়া। তে ওতার মাঝে মি গেলা কালিকার ভিডিও মি দেওয়াছিলু চাদরর, আজি মি আহিলুতা তলফুতি ভিডিও পেই। হাবিও হারপেইতারাই, দামি, কম দামি, হাবিতা মিলেয়া মি অকরুরি গিরিগিথানি, দে অকরুরি। সে তলফুতি, এতা এমনি নর্মাল, ওতা দামিও আছে, কম দামিও আছে, যে ওতা যেহান পছন্দ, থক থক স্ক্রিনশট করিও। ওরে মি দেওয়াছিলুতা চাদর আহান। দেওয়াছিলুতা মি চাদর আহান, দেওয়াছিল যেহান মি ইয়র কা বুলেছিলুতা। আগের ভিডিও আছে গিরিগিথানি, নবমীর দিনে দলা ইনাফি আনা ইয়েলো পাইগো সারা আছিল, ওহানর লগে মানে ইয়েলো ব্লাউজ আন, এত না ফাটাফাটি হইতে। যেতা হোক মি কন্টিনিউ করুরি। এতার মাঝে সেই, এতা নর্মাল দাম মাতি, হাই রেঞ্জ ওতা নাগই, হাই রেঞ্জ ওতা মধ্যে হইতো। এতে গিরিগিথানি আখান মাতি, ভিডিও সামনা করিবে নাই, শব্দ করবে। ভিডিওতা বাকা কিহান আছে, ইউটিউবে মানে নুয়া আপডেট আনা আছে, যেহানে যেমন মি আমার ঠারলো টোটোলো, ওহান ইংলিশ লইতে। হানতে প্রাইস হানতে নু মাততই না, মি যেহান মাততৌ হানতে ওহান ইংলিশ লইতে, হানতে বাকি তে দেয়া, ইঙ্গিতলো হারপানি ওহানাত হারপেই, বা ইংলিশ হারপেইতারা গিরিগিথানিতে নু হারপেইতে। হানতে সে, তা মিডল রেঞ্জ ওতা, মোটামুটি 350, 400, ঔসারে। এতা নর্মাল যেমন 150 লগে পিদে পারতারাই, এরে হানতে বড় আছে, ইয়েলো হান। কমর মাঝে বালা, বালা তলফুতিহান। লগে পেটো ইয়ে আছে, গোল্ড আছে হানতে, একদম জবরদস্ত হবা লাগে। দামিহানর মাঝে হান দামিহান, এরে রল আছে। তাতে আমি ভেরাইটি ইয়ে রেঞ্জর তাতে মিক্স আছে, এহান ব্ল্যাক হান। তে এতাই matching normal, normal যেমন ম্যাচিং করানিকা, তোমার হয়তো চাদর থাইলে ওতালো ম্যাচিং করে পারতারা, এতা আগে স্ক্রিনশট করো, মানে স্ন্যাপ আন করো। তে এতা মানে যে কোনো চাদর ঘরে থাইয়া থাইলে ওতালো ম্যাচিং করে পারোরাই, বা আমি এপে আগে দেওয়াছিলু তলফুতি, ইনাফি ভিডিও, ওতালো তলফুতি ম্যাচিং করিয়া 1000 টাকার ভিতরেও নর্মাল ড্রেস আহান পারিয়া। আজিকালি এপানে টাউনেদে গিয়া পূজা চানার কোনো দরকার নেই। গাঙরেদে, টাউনত্ত জিঙে আমার গাঙরেদে এত হবা করে পূজা আয়োজন করতারা। লগে পূজা প্যান্ডেল, ওতার মাঝে থিম আকিহান যে মহাভারতর থিম, কত থিম আনতারা। ওতা মানে চা পারোরাই জবর হবা লাগতই, মানে চা পারোরাই বুলুরি। শিলচর বা অন্যান্য ওদেত্ত, গাঙর ওদেত্ত কামহান করা, ইয়াতে আমার মনে করো পূর্ব সিঙ্গারি বা ওদের পশ্চিম কচুদরম, এতা জবরদস্ত পূজা বহইতারা তা, ঔসারে আকর্ষণীয় তানু থিম থইতারা। তে আমি এতা আর পূজা বুলিয়া টাউনেদে যানা না লাগে। টাউনেদে যখন না যানি, এত দামি পোশাকর কোনো প্রয়োজন নেই। এবাকা চাকরি বাকরি নেই, হাবির চিন্তা করিয়া, আমাকে দামে আমার তাতে দামি নাও লাগে। নিজর সম্বলর ভিতরে মে দুর্গাই মারে মে নুয়া পোশাক আহানলতে চা পারিয়া জানাই। এন্ড ওহান আর কি। দে বাকি আনি দেওয়া থক থক। এহান ব্ল্যাক হান এপে গ্রিন কালারর ইহান হানতে ওহানর রিফ্লেকশন হান পরে আর কি। গ্রিন লাগে কিন্তু এহান পিওর ব্ল্যাক হান। সেই যেটা যেহান পছন্দ থক থক স্ক্রিনশট করিও। এতা হাবি কম দামর। Red colour, red না অরেঞ্জ হান। Red colour. না। হাই, রেড উপর আছে, অরেঞ্জ উপর আছে, ইয়েলো হান আছে। এতা সেম কালার। এতে এবাকা আমি ব্লাউজ দেহইতাম না, ও ব্লাউজ দে। এবাকা আমি দেহুয়াউরি ব্লাউজ, এতা পূজার ব্লাউজ, সেই বেনারসি ব্লাউজ, জবর হবা আছে। এমনিতে 350, 300 করে উনে না পারতারাই। একদম ডিপহান, ক্যামেরাত খানি মানে ইয়ে আছে আর কি, যেমন দলা দলা লাগেরতা আর কি। কিন্তু ডিপ গ্রিনহান জবর হবা লাগের। সেই অনুসারে রেড কালারহান চেই। রেডহান, ক্যামেরা কিন্তু পিঙ্ক লাগের, পিওর রেডহান। তো ঔসারে এরে, এগর ইয়গর জবর হবা অসে, এরে পিঠিয়ারহান চেই। এতা 300 করে নিয়া পারতারাইগা বা আইয়া আরাকউ অন্যতাই কিতাই নিলেগা খানি কম বেশ করিয়া আমি দিতাঙাই আর কি। তে মি দেহুৱেং, রেডটা, রেড আছে, ও, মেরুন আহান আছে, এহানও জবর হবা লাগের। দল্লা মানুয়ে পিদলেতে ফাটাফাটি, তে মেরুনে রেডহান লাগেরতা, কিন্তু ডিপ মেরুনহান, জবর হবা অসে। বিশেষ করে স্টেজ প্রোগ্রামে যেতাই নাচতারা, পুরা ভেলভেটহানর দেখি এরে ইয়তা চুমকি পার আছে নাই, লাগিয়া নাচে পারতারাই, হবা লাগের। তে এতার মাঝে মেরুন দুহান আছে, এরে ব্লুহানও জবরদস্ত, ব্লু কালারহান চেই। এতাতে একদম দল্লাও তাই লাগানিরাম ফাটাফাটি কালারহান। একদম সফট ব্লুহান আছে তাই ঔহান আর কি। তে এতার মাঝে বান্ডেলও গেলগা। এখন আরাক আকতা, এতা চেই, এতাও জবরদস্ত হবা লাগের এরে চেই। এরে রাউন্ড রাউন্ড ইয়া। এরে চেই। একদম স্ট্যান্ডার্ড লেভেলর ব্লাউজ। এতা 250 করে। তার মাঝে হাবি কালারহানি মি দেহুৱারি। ব্ল্যাক আহান আছে চেই। এরে ফুতিহান চেই। একদম গাড়িগত আছে বুলে হার নাপেইতাই। Pure cotton, soft আছে, লগে ডিজাইনহান, বাম্পার ডিজাইনহান। ইয়েলোতা থইলে তে যেহানর লগে, যে কোনো আহানর লগে yellow setting or আর কি। ও রেড কালার দে। তাত আছে তা, এহানো হয়তো রানী কালারহান, রানী পিঙ্কহান, এহান মেরুনহান, 32, 34, 36, 36ও আছে, এরে 36হান এহান, রেডহান। কত হয়তো? হ্যাঁ, 36। রেডহান কিন্তু এপেইখানি ইয়ে হয় আর কি, কড়া রেডহান। ক্যামেরা হতে হতে কারেন্টর কারণে খানি দলিরা ওটা, কিন্তু কড়া রেডহান। এরে এহান চেই, এহান চাপাতি রঙরহান। আর তার লগে এহানও তাই চেই, যে হবা লাগের, ক্রিম কালারহান, একদম সফট কালারহান। এখন ঔতারে বাদিয়া মি চিকেনরতা দেহুৱেং। এরে, পূজার, বিশেষ করে পূজা মানে দলা ফুতি, মন আনন্দ করে, মন চর করে, যে কোনো দামি আর কম দামি দলা ফুতি হইলেই মন চর করে। হানতে এরে এবাকা দেহুৱেইলু ঔসারে সেম ফুতির মাঝে চা, এহান আর কি। এতা সেম প্রাইসে পেইতারাই দলা, তাতে মে যেহানর লগেও লাগে, ম্যাচ অইতইতা। এসারে ব্লাউজ আকিহান হাবি কইনার আকিহান ডিমান্ড করিয়া থই। তার মাঝে আছে 34, 36, হাবি সাইজে উপরে পারতারাই। বারো আরাক, ঔহানাত্ত আরাক খানি ইয়ে করিয়া, এরে, বারো পুরা ফুতিয়া না, হওয়ান কান আছে, হান কান নেই। চেই, অল বডি থানার হবাহান আছে। পুরান নাইতইগা তা পেয়াও, যেমন নাইতই, অনেকহান এ জাগাহান প্লেন থাকবো, এহান কিন্তু পুরা অল বডি কাজহান আছে। ঔহানেতে এতা একদম ফাটতইগা তা পেয়াও, পিদে পারতারাই। বারো প্লেনর মাঝে এতা। খানি কমর মাঝে প্লেন বারো ফুতিহানতে একদম পিদলে জবর নুঙেই পেইতারাই। এতা খানি বয়সী মৌ জেলেরকা ঠিক আছে। এতা ব্লাউজ না খুলিস, আরাক খানি মে দেহুৱেং pink, pure cotton. এতাত হাব্বি কালার আছে, যেমন, হাব্বি কালার বুলুরি। হ্যাঁ, হাব্বি সাইজ, কনি হাতা, ওরে 32, 34, 36, হাব্বি আছে, বান্ডেল আছে আর কি। প্রত্যেকগর বান্ডেল আলাদা। 34 সাইজরগো। দহা হাবি না খুলিস, আছে। আরাকউ ব্লাউজ আছে বা। হানতে যেমন চেই, এরে, এতা ওরে ঝুমকা স্টাইলর ইয়েতা। বারো এরে, দেখ, air hostess blouse by দেব। Air hostess blouse একদম গারগতে থেং করিয়া, যে স্ট্যান্ডার্ড। মানে বিভিন্ন যে কোনো মানে তোমার ড্রেস আছে, ওতালো ম্যাচিং করিয়া নিয়া পারতারা ইয়া। এতা air hostess blouse আর কি, গারো এপেইত থেং করিয়া। না কিতা? ও না, এয়ার হোস্টেস নাগই, পিঠিহান ডিপ আছে। তে নাও খুলুরি এতা হাবি প্যাকিং করতে করতে দিদিরতা মারকাগো ফাটলি। আর দেসে, যে হবা লাগের, হুতিহান পিদতেও নুঙেই অইতই। হাবিতই সফট অসেহানে পিঙ্ক এহান। তে তাত আমি ভ্যারাইটি কালার আছে, তোমার হাবি ড্রেস, যে কোনো ড্রেসর লগেও ম্যাচিং করে পারতারে আর কি। এরে এরে, পিঙ্ক এহান, একদম সফট পিঙ্কহান। ক্যামেরাত খানি হান লাইট ওতা, কিন্তু একদম ডিপ রেডহান, কালিরা রেডহান হবা লাগের। এতা মানে রাফ ইউজর কা তুমি পিদে পারতাই বারো এরেসে গরমে আনাতে তা পিদানিতা একদম soft, soft cotton. আর তার আছে কনি হাতা ব্লাউজ, 130 এতা রেট, নাও খুলিং জবর হবা লাগের, একদম pure cotton, 130 red colour. কনি হাতাতে হারপেইলে নে কহনি হতা থান। আর তা এরে তা ভ্যারাইটি কালার, মানে যে কোনো বয়েল বা ড্রেসর লগে ম্যাচিং করে পারতারে, এপি হাবি কালারর ব্লাউজ আছে। আর তাতে হাবি সাইজরতাও পারতারা, এতাও কনি হাতা, কটনরতা। আরো এরে হাফ স্লিভলেস, এতা স্লিভলেস আছে আর আকু, হানতে আইলে মানে যেতা বিসারতারাই পারতারাই, পেটিকুট আছে বা পেটিকুট আছে, বারো পেন্টি চৌকা বুলিয়াও, স্যান্ডেলও আছে। হানতে মি স্যান্ডেলর ভিডিও নাও করুরি, ইমে এপেইতেই লকরিং, বাকি আইলে হাবিতা কল খেরিত সিং করে না পেইতানি। দে পেইতারাই তাই মোর জালক, মোর দিদি জেঠিগো অনুপমা, হানতে কালিঞ্জর জোড়া বটগাছ নিয়ার বাইপাস, ওভারব্রিজহানর মে খানি পারা আগদে আগুইলে চেকগুড়ি রোড, নয়াগ্রাম। হানতে হাবিয়ে ভিডিও শেয়ার করে দিক, লগে নিজরতার ভিতরে শেয়ার করিয়া আগর আগই যোগাযোগ করিয়া আইয়া পূজার শপিং করিয়া যাইগা। হাবি হবাইয়া থাক, ধন্যবাদ।